快乐。各位 ，Happy New Year。好，再跟教授个，跟放些。跟教授个，跟放些。蒙古哟。蒙古哟。准备一下。准备一点半岛。半岛了。哦，教授咋咋咋的？你准备哟。哎，干呢？啊，蒙古哈。蒙古些。蒙古哈哟。你要哪？哈？蒙那边。你要哪？在蒙古去。你不看？哦。蒙古了。在哪呢？蒙古。蒙古。快点。你要出去了呢？啊，这个แต่วันเด็กก็ไปเยอะให้รายการเนาะมั่วอัตุพี่เดียวก่อนเลยอัตุก่อนเลยที่แม่อยากทำที่เขาเป็นคนตัวขาสูงเนาะตาตุยังแบบยิ้มมองตื่นเลยอัตุยังลาเม่เนาะเนี่ยอัตุลาเม่อัตุมองเดียวอัตุมาจ้องหุ่นจ้องเอ้ยอัวเลยเนาะพี่เดียวก่อนเลยเราพยายามเลยอือว่าจะขอเลยเกี่ยวอยู่ว่าจะรอก่อนพี่พี่ระยะหลังเดี๋ยวจ้องเนาะเอาละว่าตัวเสียงที่ใช้ตะกี้ตะกี้เนาะว่าเฮียแต่ตอนนี้เที่ยงหน่อยตัวป้าเราเนี่ยว่าเราได้ใช้ยาดีต้องนอนนะเหรอเฮ้ยเจ้าลิงเนี่ยเฮ้ยยูจีเนี่ยนะซื้อก็ปุ๊บจีเลยนะเฮ้ยยูจีเนี่ยนะซื้อก็ปุ๊บจีเลยนะยูจีเนี่ยนะซื้อก็ปุ๊บจีเลยนะตัวจอมไม่กงเกลือเสียเนี่ยตัวใช้ยูจีเนี่ยโอจันมาละโอจันมาละจอมบนเดียวตัวจอมฮะหมอจอมตัวจอมตัวยาเงี้ยใช้ยงเทตัวยาแบบกงเกลือไม่ยังไม่ยังแค่โอ้ยเถอะคุณก็เดินขอมาเดินเดินกินน้อยแล้วกันนะครับทุกคนเลยตื่นเราไหมเนี่ยตื่นตัวแล้วก็แบบนี้เราตั้งจอมเลยชาวเราตั้งจอมเลยแต่จะเป็นเรื่องช้าเนี่ยตอนเดือนนี้เนี่ยเป็นข้อถือฝากนะนี่ยังนอนแล้วนะจะไม่เจียวที่จมที่นี้ทราบแล้วตอนนี้ก็ไม่ให้หรอกเดี๋ยวตู้เสร็จตู้ผมก็เก็บป้อห้าตอนนี้ดูจากแค่นั้นนะก็นี่ล็อกเครื่องในจังเกิดสิพอพอนี่นะที่เพราะจะมูเป๋นี่มูเป๋ใช่พอพอจ้ะจันทร์ไทยเป๋นี่พอพอล่ะเป๋นี่พอพอล่ะเออเป๋ปอพอเป๋นอ่ะเป๋ปอปอใช่ป่ะเออปอต้องเชื่อต้องจิกก็เป๋จันทร์ไทยลุงเป๋เดียวซีเนาะเน้นซีเออซีซีซีแล้วมองเชสิงลีอ๋อสิงลีอ๋อจ้องหนอละเออย้อนแค่เหรอแค่น้อยละดูกันหน่อยจ้ะย้อนความกระสินย้อนผมตาก็ใช่จุดก้อนหนอละฮะเราเอจิสินจีอ๋อโอเคโอเคเจียงเชียเพื่อนเจมันเป็นนะเพื่อนจะห้องห้องตานะวะห้องตานไม่ใช่เปล่าละเดี๋ยวไปทางเชี่ยเชี่ยผมมันเลยพอเป็นสินะเป็นอะไรมันจ้องชอบเป็นนะ
不行走。嗯。哦，那个包装可别了呢。那么要菜老鲜变了呀，如果这变了呢，将来要再进来要吃饱饱呀。那老娘那是。嗯，包了些。那个应该是吃吃好变了。我拿来包包的。呀。这姑娘问的包包去了。你不敢包姑娘？啊。哦，哈哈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 哈切啊！来，快点！哎，切嘞！切！切！快点，你上来呀！我来给你挑嘞，啥家伙？啊！哎，老师啊，你这个不能啊！你上来，上来，上来！你这个啥？前面呢，人家公啊，那那些前面呢，人家太太啊，谁家不在呢？有人忙不了噻，有人没干了，现在有人忙太太啊，我问人家太太的。两点几啊？两点几？人家几点啊？一家破衣裳，这几个没得卖了。哎呀！哎呀！现在呢，包里呢，刚才给他看包，跟不一样。那现在呢？哎，我正搞啊，人才在那去，哇，包里包里鼓着呢。你叫啊，我叫。路中了呀，开古刹车，路车了要叫啊，要叫站呢。路大要叫路好了，要叫老了，晓得吗？那不行了呢。你进屋包包了呀？进屋包了没呀？不行你多啊？人才叫你进屋包包？你进不能走啊？你进不能走？哇，你不敢过，你怎么走？哦，连你去干啥去？到底进不能走了呀？但是不行你多呢？你要去多？你要多啦？你要 OK 啦？你要忙去再忙去。我打电话呀 ，OK， 要接到几点？嗯，没用的。走卡木车，别不买都吃饱的。
平常中国里啊，吃么饱饱嘞，么啊，还吃啊，还吃啊，木空吃。哦，平常就发票。你好。你不改个奶都？改个嘛。你奶都咋？你是顾啥路了？路呢？都改顾了。弄到了。顾了。月路。没点路了，又到呀。没法的。运气别叫得起，像那个了，有人就跑了呢，咱就跑了那我来走啊。哦，就那不丢我呀？咱老窝吃卡。咱老窝吃卡。要下你就拿去呀，咱就跑了呀，钱就不够了呀。就跑了，看没去啊？干啥呢？大哥啊，那你们原来按他们那个，在哪里啊？对呀，有啊，一路是二路的呀，二路的，二路的，对呀。好了，人家这啊，就还是啊，看到了，就跑了。就跑忙嘛，在老一住了。你知道吗？他跟我这叫什么？跟他们跟着在老乡家都能蒙头了。你想忙些？好吧。好吧，你想做，你想去做。今天还是啊，龙凤去做梦来呀。今天还龙凤去梦来。我还今天叫。哎，你用什么今天呢？什么 DP 麦？来来，你用来。你在忙去？工作啊。在工作了，干什么去？这边我在帮地啊，帮地。帮地啊？干什么工作？干什么工作？你要晒棚啊？哦。晒棚就干做早呀，一夜就干木工了，是就干啥工作嘞？你这咋来呀？干这叫什么呢？干什么工作？你干嘛哈呀？我应该多些呢。我转到了他。哎，感觉好难呀，感觉挺闷的呀。OK， 我转呢。哎，估计你多呀？你有哪些呀？你有毛子？有红鱼，有红烙。有红烙子？OK， 我有红烙子啊。哎，那种那种红烧呢？我今天中午八点钟。没人到这，哦。你小孔了？你小孔。你小孔姐，你到孔氏姐那去到人到了。我找到了。什么地皮麦？
cũ cho một chữ đó. Các loại chưa hả? Bắp cải của dân đuốc không? Bắp cải của dân đuốc không? Cái này cả lúc nào bắt đầu? Cái gì cái món gì thế? Nhớ món vào. Món vào nhở? Cái nhóm nào là gì tôi? Nhớ bể nước cho cái đồng ngang tôi. Anh ta chịu quả bao? Cái gì lo trong công? Nhớ khẩn tất cho gì đó. Khẩn đi chế thì nhớ khẩn. Nhớ đồng đâu đấy? Hết bắt đầu gì đó? Nhớ đồng đi đấy, bắt đầu rồi. Cái là giờ chờ nó hậu xe chờ nó một khoảng sổ nó đấy thì bây giờ lấy đặc ăn là phải nói ít phải nói xe phải nói giờ không thể một chống cơ chứ nay nó chờ nó cũng giờ thì phá cũ cửa chưa tôi nuôi nhau một chỗ là cũ cửa chưa là dân xây nhà nó lăn nó đi nó nữa xây nhà nó lấy mua nó lấy mua khăm mùi đấy giờ đây là mông mùi đấy chắc chưa giờ cho nó biết bỏ thay mùi nó xây mông cũng mua khăm mùi chưa đây là mông chưa mông xỉnh quá xỉnh quá giờ ôi giờ gì cá khen chưa biết là nó mỏ đâu mỏ cái đó mỏ cái đó cái việc mà chú cho biết chú không chưa nó tương đương mình chỉ lấy lo gì bây mà cho lo bây giờ nó mong nhở bé đi nè ô cho khẩm với cho phát cơ nữa nhở nó lại đi đào để nó lan nó nè cái việc bây giờ nó chỉ nên đoạn có cho nó nó là nó có chặt cua sao vậy à nó chặt cua hả chắc à nó chặt cua sao นี่เป็ดอยู่นะกูนี่ประกาศกูยังด้วยแล้วเนี่ยมั้งจีกูย้อนไปกะล้อกูรอจานนี่ก่อนนะกูยังนี่ด้วยนี่จีซาจ้าวะจีซาไอ้นี่ยังมั่งจีเป็นยังต้องสั่งเออต้องสั่งไอ้นี่จานจีนี่มั่งกูตายแล้วอย่างมันจีมันเกิดตายอย่างกูเหรอเนี่ยกูยังนี่นะต่อเป็ดตัวแซ่บมีจานอะไรเนี่ยคนเยอะจะซุปเก่งกูกูยังสั่งมั่งจีอ่ะกูมั่งรออ่ะฮะกูตุลงกูเดี๋ยวมั่งยะตุลงยังมั่งรอที่นั่น你那没干了？哦，嗯。先当经理啊！呀，用先当经理出来的。你看见找出这个？因为他自家的老就那个内用，内用好装了就不念。哦，用先当嘞，好的。就那个，让内用，哦，不念。哦，用先当。哎，他自己到开这个。哎，用先当，咋办呢？哎，就那米，也不矮了。木搞一点。哎。ก็แค่ในตายชกก็ให้กูในวัดชินะโอ้ก็ยังใส่กันเจนะเรื่องมุ่งเราอ่ะโอ้กูยังมุ่งลีเออเป้เจียวใส่กันเจรอเป้ยังจอมมุ่งจอมมุ่งจอมมุ่งสุดจับเลยจับเลยกูจีเย่สุดเดียวใส่จุดใส่เจรอมันเดียวยังมุ่งสุดจีกูเสียจับเลยเสียจับเลยเป้หลอนเจเป้ยี่หลอนจ้าให้นายอ่ะเป้เจเป้หลอนปืนต่อเจเป้ที่ตัวเชือปืนเจเป้เจเป้หลอนยืนอยู่ตลาดเนาะเราตอนนั้นเจนี่ฮะเจ็บป้อนะเจียวให้เขาเจโชคดีเกี่ยวยอดลู่จอน้อยใหญ่ลู่จอมงยอจงฉับแล้วไทยเต้เราลู่ลาดที่ร้อนอ่ะรอเดินด้วยโครลาดเหรอยันโดนด้าเต้เมียเมกาเต้แต่ชิคุโมะคือพงอยู่ในเชียวรถเรือแล้วเรามีสไตล์เราเราไปเขาเนาะฉับเลยเหรอคือเนี่ยในยงเรากู้มูต่างประเทศเราเลยก็จะลู่ลาดที่ร้อนมีสตาร์มีสตาร์ก็ไม่รู้เดียวโอ้มีสตาร์มันนอนเลยฉันว่าก็ทั้งมองทีเดียวนอนนั่นเลยไงลงเชียงดาวว่าดูคุณนักแข่งกู้ชินเนี่ยจะจีเจสุดหอนนั่นแหละลงเชียงดาวทราบเลยใช่ไหมก็จดนี่สุดหอนแต่เนี่ยดูคุณนักแข่งไปยังจอมมังสยามเป็นชิ้นโตชิดาวเลยอ่ะทราบเลยเขาเนี่ยเขาจะเนี่ยเป็นตัวเชียงนะลงเชียง
用现在你说的是多呢？现在两年了。用现在哎呀，你娘也都学别人爹没教。那老年用一百多年软，他搞人亲家亲都那样，亲家亲都背好哩。用的带路水背啥么子都当上，嗯，那些了我了我亲家亲了，是直接过脑筋了，要过脑筋直接过全部好多那了，过这拉多是什么是当上了？啊，你亲娘了？老个到脑筋个他才背你哦。对，我知道你老结过了，全部脑结过了我们他也少点个，就周末很难好在，弄得呆呢要被打了，地能弄得呆弄弄了，骑上走路啊，靠背么话神难点的那还得被路小没，背么话在神难点的是，他打嘛弄得呆呀，打了不走路，要么靠这全部都单车，那好像也过这个紧张紧张都弄得呆了那呀，嗯，哎呀，弄先到呢，先到哎，弄星期多很难了，弄星期那没干呆的小别呢，哎，我走了。哎呀，哥，干杯的！我修呢，你修，你修啊？你呀，我们就去地方里路了。你怎么叫人去搞呀？嗯，我走呢。嗯。哎呀，没开门不？哥，你们呀，他站那了噻。我那好嘛，呜，到这边了。通过我们老大喽，哎，老大 ，OK， 明天再给我们带来上面。来啊！对，红线缠在上。啊，他自己在那边干过营轮呢。哦，刀客嘛。哎，过去鸟了，过鸟破旧轮了，是过轮架，是过轮的那边出来种啥？啊，用些在刀那个。哎，没有毛线。哦。我南菜能讲蒙上行，啊蒙哈蒙哈，蒙哈哪呀？啊，昨天那年又热死了，又冷又冷，讲着。我星期天我拿的长空炸鸡哦。多少星期是？你多少？多少？没蒙开啊。没蒙开了？哎。蒙几天？三十七，三十七。哎，古城呀。那呢？是多少呢？城呀，城套啊。城套啊。城套。OK， 今天你项目啊，刚没死了呀？那干什么？什么啊？干整天多呀？整整天搞呀？哎，有些东西呢？不要不要蒙了哇！哎，这兄弟都你呢？哎，老。来，哥，回去干多少？干杯，回家。哦，古龙杯喝单子啊。单子啊。啊。搿只龙哥了，不吃了。古现在要龙哥。搿只龙哥了。啊哈。你干嘛去？古要蒙涛。蒙涛，搿只看了的。拆卡。哦，拆卡就干些龙凤来。还来妹妹哈。来妹妹来，搿只还是不哭的来。啊。这个这些龙哥是来呀？啊，要。哦，干么吃香嘞？我能够一送。能够香这个是干得了呀？那个。干到。就干到。干到。我B3哈，有宽减。有宽减了？哦，那个为啥子？努力上空送货哈。上空送货了？嗯，这处理得干嘞 ？OK 哈，拜拜。有钱要拿，有那人多些处理得干嘞 ？OK 哈。嗯。昨天在那干什么去？要蒙草。要蒙草。这个是大木啊，这大木，大木呀，哎，跟人弄了个几多？人家很闹嘛，做白干的到很干啊。干了很干了，这个都吃香了。那个医生。那个医生，这个为啥去？上课上课。上课上课严重了的。是啊，别多干。你多干了？你多的啊，很干的。对呀。你没很干了 ？OK。学校开门什么？白干的。哦 ，OK。我跟你讲，做叔叔家就不包个多少多。那么，在那楼跟头进来，在三轮车。跟头在，跟头，那是要住个在上面了。嗯。哎，我坐那，坐那。哎，我坐。嗯，我坐那个。啊，海龙。喂。你有冇去？冇啦。给冇老爹，哎呀，姑爹啊，哎呀，哥哥冇老爹啊。一个呢？我要蒙套。怎么呢？我要台呀。啊？你要马刀。哦，跟着捆啊蒙台。哎。哈哈，要蒙那些台 ，OK？ 没有，要台。要包嘛？OK。哎，叫你熊宝宝。哎，人家好多做。你的叫什么呢？人家好多做。哦 ，OK。这今朝那啊，佛光蒙呢，处理呢？哎。处理搞到，叫了直接叫人头呢 ？OK。能那你弄的呢？哎。
ตัวนี้กูต่อมาถึงจะหาลาเจียจอดรัวถึงน้อยจอดเหล่าจีชัวกูสาดแล้วเขาจะกูปอจอดเหล่าเต่าซื้อจีปอจอดรัวกูทำมือโหยาเนี่ยเป็นหลงโลกเราจะคุยกับคุณพ่อที่มาแต่ก็ไอ้ดวงเจ้าสิริไอ้หัวตาไอ้เนี่ยถังเล็กไอ้เนี่ยไอ้หัวจิ้มวนขาตุนใส่ไหนตุนใส่ตรงก็เส้นจะก็อยู่จับสุกเกอร์ตัวจีนแต่รู้ทับปอกเข็มเองนะจับสุกเกอร์ใช่ไหมก็ไม่รู้จะใส่ไม่เอาไม่เข้าสิงลีไม่เอาสิงลีหยอกโอ้ยยังไม่รีจับสุกเกอร์ใช่นี่เรื่องตีนเย็นนะจะเล่นเช็ดตอนนี้นะก็กลับมาก็ตัวเฟซบุ๊กนะชื่อเฟซบุ๊กวิดาวิดาเหรอน้ำมังหรือน้ำรอรอน้ำวิดาก็นัดชุดนะก็นัดชุดเขาแต่ด้วยนะอ๋อชุดเรื่องตุ๊กตาใช่ป่ะอ๋อตุ๊กตาใช่หรออืมโอเคนะใช่นะโชคดีแล้วก็เนี่ยมองอะไรเจ้มองเล่าอ่ะมองเล่าตอนนี้มองเล่าเจ้ามองเล่าเจ้าตื่นยังไงเจ้าไม่มีเจ้าแล้วผมก็ยังมองเล่าเจ้าไอ้ยังรู้ว่าตอนนี้จำนี่ปัตตมเทอ๋อชิตาวเจ้าชิตาวปัตตมเทจะบอกอย่างนี่นี่เบลจ้าเอ้กูฮูปั้มเลนอ่ะปั้มเลนี่ก็ไงกูฮูปั้มหัวอ๋อเอ้นี่ยองเนาะเจ้ยองชอเคอ๋อชอเคอย่างนี้มันชิชงเลยกูว่านี่ก็ชาชงอ๋อกูนี่ก็จีชงอ๋อเอ้นี่ผมว่าเฟลโน่ไอ้กูเชื่อตัวนี้ที่จะบอกอย่างกูรีเฟซบุ๊กย่อปลายฟ้าฟ้ารถธนากรย่อประสานกี่ดอกโอ้จะให้กี่ดอกก็ได้เหรอปลายฟ้าฟ้าโรธนากรค่ะอ๋อโอเคนี่ก็เลยกูเรียกแพรปวินาโอ้เดี๋ยวกูเกิดนะสิกูต้องชนิดจอดตัวชนิดปูคนที่ตัวจะบอกนะนี่ก็อยากให้กูลงกูเกิดจะสู้กันนะนั่นกูชนะก็ใช้มังค์ใช้มังค์ทอมังค์ทออย่าก็เจ้าเข็นแล้วก็เจ้าตัวเนื้อจากเข็นเนื้อจากเข็นอย่าก็เกิดแล้วก็ว่าเหลือใช่ไหมเออว่าเหลือไม่เหลือก็เหลือใช่เออว่าเหลือว่าเหลือบริษัทเนี่ยบริษัทเหรอก็ว่าเนี่ยบริษัทเลยย้อนผู้เปรียบข้อเปรียบข้อแล้วอ๋อเออนะก็นี่ช่วยช่วยเลยโอ้ยนิ่งกับเปล่านิ่งกับเปล่าเหรอเออแต่เตยจุดสีเท่าไรอย่าก็บอกว่าเฟซบุ๊กตัวนะเฟซบุ๊กเออปัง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 มั้งอาชีปังภาษาอังกฤษ PANG เออ PANG PANG เออก็ได้ด้วยร่วมห้องอย่างเออร่วมห้องอย่างเออนะกูยังใช้กับมันเทปจะมันเทปอะไรตัวเดียวกันนะโอเคเราชวนนั่งใส่นะเออจ้าไปเจ้าสุกเกอร์ที่ไหนนี่เบลจังก์กูจะปั้นใจเสียงมั่วมั่วมั่วอย่างก็เลยกูปั้นเสียงมั่วมั่วที่ไหนมั่วอย่างก็สุกเกอร์ที่จะลงรถจุดเดียวหาจีโน่ที่จะลงตรงนั้นชิมว่าชิมว่าเนี่ยไม่ได้ชิมว่าเอ
哦，姐，你跟到了，你我留了要去。我还留。还留呀？结束了。你搞不拉了？不拉了。开始不补吗？เมื่อกี้ผู้จานัทมนว่าโยกมีการเนี่ยจะน้าจะน้าก็เหนื่อยมั้งหรอน้าเขาจะจี้ยอดน้าจอดธรรมดาธรรมดาหรอไปก่อนเลยวันวันนี้เราซาชูเอ๊ะก็ทุกเฟซบุ๊กเลยมาชุติมาว่าเนาะโอเคเจ๊ช่องเชื่อเจ๊ผมก็มองดูนะโชคดีนะโชคดีนะค่ะจะคุยยังไงครับยานี่ยังใส่นั่นเลยนี่จะสู้เกินนี่ชุบกระป๋องเลยคุณจ้าที่ไปก่อนเออเออนี่จะสู้เกินนี่จ้านี่ชุบกระป๋องนี่นั่นจะสู้เกินนี่เต้ามวยนี่คือเราถอดได้ไหมจ้าเอ้ยก็ลุ้นเบลจ้ากลุ้นเบลฮูมไม่เกียร์สิงว่าสิงว่าอย่าเดี๋ยวผมว่าเจ้าอย่าเออโอ้นี่จะลุ้นชิบังเลยนี่ต้องให้ชาวลุ้นมั่งก่อนนะเออแต่ลุ้นชิบังเหรอเออจะช่วงไหนใช่เออหนึ่งก็ออช่วงอ๋อหนึ่งออช่วงเลยก็กลับได้แล้วว่าใช่สิงแต่ฉันเอากลัวเขาเหลือเขาเหลือแล้วเขาเหลือใช่เออมุกของออนไลน์อ๋อมุกของออนไลน์อ๋อพักกูยังดูหลับป่าแล้วอย่าไปใส่หลับป่าแล้วเออก็ผมมาเฟซบุ๊กมั่วมาคุยจ้ะคุยเฟซบุ๊กคูเตียสุนารีว่าปัญญากุลนอเอเดอเมกาโอเคเดอเมกาอ๋อเข้าใจฮัชช่วงเดมฮัชช่วงเดมังน่ะเดียมังน่ะเนี่ยติดเราเจฝิ่นเราเจไปฉีไปซื้อนี่อยู่ที่อยู่เชิงมองแต่ไปจอดตรงที่เฉยๆพอเนี่ยมองเลยว่าเออเดี๋ยวอยู่ไม่ขี้ถึงมองนะขี้ถึงมองจุดท้ายอ่ะเออเออเออจอดรถเสร็จนะเออโชคดีเออนี่นี่เป็นตัวนี้จะมันจะกระแทกแล้วนี่จะกระแทกแล้วแล้วจ้ะดูเด็กเขี้ยใช่ไหมเออไอ้ก้อนนี้ก็จะมันไทยหูไม่ซีมองเชยมองห้าหรอมองห้าอย่าเออจะช่วงเลยนั่งก็เจ้าช่วงเหรอมันจะช่วงเลยอ่ะแต่เจ้าหยุดสิวนั่งเลยอืมเจ้าโชคดีปีใหม่เลยนะอาตัวมาตั้งมือจะกุญแจแล้วอย่าตัวอย่าท่านชายมันชายที่สุดท่านเกินท่านจับหัวกูดูเอ้ท่านจะกัดท่านเลยโอ้ย่าแล้วโอเคย่าแล้วโอเคย่าจะชักชิดท่าอ่ะเด้อตัวใหญ่นะก็สุดเท่าเราเชื่อเขาจะรู้เขาจะรู้ตอนนี้จะน้าเชื่อจะจะเชื่อจะหลวนนะรู้เปียจะหลวนจะเล่าเลยอ่ะรู้เปียจะเล่าโอ้จะแยกกูจุ่มเปียอ่ะนั่นจะคุยยังไงว่าจะใส่กันเปียจะใส่ไม่ก็เสียงยาวเสียงยาวอ่ะโอ้ยอยากตุ้งก็เลยอาจารย์เกิดแล้วว่าใช่ไหมเอ๊ะอาจารย์เกิดแล้วเกิดแล้วเกิดแล้วใช่เอ๊ะกันน่ะมัธยมค่ะอ๋อมันนี่มันก็ภาษาวิชาสิจะมัธยมสิอ่ะเออค่ะเออตัวเนี่ยก็ตัวก็ตัวนรกอ่ะไม่ใช่ค่ะอ๋อไม่ใช่อ๋อจะไม่ใช่แท้ๆโอ้กูจะยอมแล้วจะไม่ใช่แท้ๆเออไม่ใช่จะกูป้องแท้ๆจะชิดยอมแล้วอ่ะค่ะอืมจะกูยังกูตลอดอ่ะกูล่านี่นะเอ๊ะก็ในใจก็รู้เบลจ้ะยอจอหนูสิงทอสิงทอเหรอเออเนี่ยเดี๋ยวจอแก้เมียนะแก้เมียอ่ะโอ้ก็รอเช็คกันแล้วก็คุณลุงเดินกันเหรอคุณอยู่เหรอคนไทยครับคนไทยโอ้คนไทยคนไทยเออขนาดนี้ไม่ใช่คนไทยนะครับมงเมกาเออมงเมกามงเมกาตัวเป็นมงเมกาเออเป็นมงเมกาเว้ยเออเออแต่ก็เกิดแล้วก็เชื่อเออเกิดได้เตี้ยเหรอว่าหรือว่าเหลือก็เหลือใช่เออไว้ทุกซื้อเหรอเนี่ยเดี๋ยวเจ๊เกิดแค่ไม่หนักเลยเออเกิดจุดเออซื้อเกิดได้ยังเออเออจุดเชื่อตรงที่กันเลยเออจุดเชื่อตรงที่เออเดี๋ยวเนี่ยเออยังไงสุดเกินเดียวนั่นจะสุดเกินเกี่ยวต่อใช่ไหมเขาถามว่าเพื่อนเราลูกชาพ่อเข็นด้วยนะกูมันจะใส่ล้อเสียงเสียงลงก็คือกันนะไปถือลงก็คือเสียงนั่นกูจะยังนั่งเสือต่อเชนนั่นแหละชี้ดูไปเกี่ยวสวัสดี